아, 떨어질까봐. 오! 어떨까? 어때? 너무 좀 크리하지? 아. 아. 아.
이유가 없이 혼자의 자유시간. 배고프니까 나한테 배고프지 않나 물어봤구나. 배고프다기보다는 되게 심심해. 그래서 커피라도 먹고 싶고 좀 그러긴 한데. 짜파게티 먹고 커피 먹고. 됐어. 괜찮아. 김치랑 너무 잘 어울리겠다. 먹어봅시다. 꼭 희한하게 한 병 갖고 오잖아. 그럼 술이 땡겨. 두 명 갖고 먹지도 않고 그러니까. 찾지도 않고. 그러니까. 그래서 내가 항상 말했잖아. 2병 챙겨달라고. 맞아. 근데 오늘 우리 집에 있는 냉장고에 술을 안 챙기고 그냥 마트에서 사온 거야. 국물 왜 이렇게 또 딱이야. 딱이지? 너 짜파게티 도사다. 라면 도사야 진짜. 진짜 평생 라면만 담당해줬으면 좋겠어. 오빠.
익었어? 먹어봐. 좀 덜 익은 것 같은데? 그치, 않게 나왔는데. 그치? 응. 아니, 나쁘지 않은데? 이게 더 맛있어. 것 같아. 진해 맛있어. 그치? 너무 잘. 너무 거의 비슷한데, 그럼 이렇게 좀 섞어. 거의 비슷한데? 거의 비슷한데 뭐. 거의 비슷한데 약간 얼음 맛이 다른 건가 지금? 그럴 수도. 뭘 찍으라는 건지. 탕탕탕. 같이 버려줘. 오빠 뒤로 누워. 여보, 나는 의자가 어, 뒤에서 나 물이 떨어지는데 나 뭐해서 파고 들어가. 뇌출을 뇌출할 출할 알아요? 뇌출할 말하지 마. 무슨 소리냐? 왜 말하지 마요? 왜래? 저 바위에 피는 꽃이 뭘까요? 파래니. 아님 말고.
비슷한 모든 모양은 직사 같은 걸 만들면 된다. 닭고기 필요 없으시죠? 네. 엄청 대형 닭고기. 네? 대형 아, 닭고기. 더 말리려고요.